一甲恁闊个田坵，禾仔割起來過後，會有6噸个禾稈留下來。頭擺農民會燒禾稈，燒做灰，變做下二冬蒔田个養分。毋過本旦做得拿來做養分个禾稈，對107年政府公布不准燒个法令過後，就變做了農業廢棄物，甚至會影響耕種。好得這幾年呢，有一兜專業單位研發出做得分解禾稈个分解菌，解決了頭下講著个這隻問題。該有麼个效果呢？共下來看記者熊月華同羅金展个化解禾稈油荒个系列報導第集。逐年个五月節過後，就算會有40度恁高溫，在恁烈个日頭下，你哪仔攏看得著花東縱谷个農民一等煞猛仔在割四月冬。 一位老祖先留下的智慧就是說，大暑前後各10天是插秧最佳時機。我都沒有給阿公吃飯。 利用有閒个時間，在大樹下趴仔幾口零忒个便當，同孫仔搞一下。 不要看。 來，你吃飯吃飽，我就那個，我再買給你，買去吃飯。 尞無幾久仔，又愛開始做事了。會恁拚毋係無原因个，因為煞等遽遽就愛來蒔10月冬了。 一年有分一期作、二期稻作，但是一期到二期短短差不多15天至20天左右，就馬上要耕地，耕地馬上就要，馬上要復耕，馬上要插秧了。 對6月个開始，花東地區就係又愛割四月冬，又愛準備10月冬，盡無閒个時期。 從6月，差不多6月10號開始，連續割差不多20天至25天，期間有空隙就要翻耕。現在不能焚燒稻草，就是盡快翻耕、泡水，泡給那稻草給它腐爛。 緊工時期恁苦恁𤸁，耕種人攏做得咬等牙根硬做。毋過今年最愁个還係使毋得在田下燒禾稈。 禁止焚燒稻草的部分是107年的部分，環保的空污法規部分有做一個全面性的法規修正調整，那所以在這邊，稻草的部分就禁止露天燃燒的一個行為。 照106年𠊎等个空氣污染排放个統計，全國一年PM2.5總排放量係75,050公噸。在田下燒个PM2.5排放量係3451公噸，佔5%。同時在田項燒禾稈，除忒會產生空氣污染，烏煙乜會引起交通事故。毋過，農民對恁呢講法，煞盡毋認同。 台灣這個海島的上去就到， 飛到馬路上去，車子看不到那個路啊。 那個我跟你講，一年只有兩次收割兩次，365天通通那個車禍都怪那個燒稻草嗎？ 他看到那個煙一下上天，他就馬上過來了。 你們會怕？ 會啊，罰錢，你開玩笑。 我的田，被人家燒稻草，我要變成我要被罰。 將稈切到一節一節，打到田項去做肥，就驚啊，用火一燒又會分人罰咧。一甲地大約會生產6噸个禾稈，無法度燒，禾稈又無恁遽綿，就會去影響到下一冬个禾仔生長。 一把火我可以處理什麼事情？一把火除了空污不能處理以外，哈，我可以處理紋菇病菌核，紋菇病的菌核，稻熱病的病菌、蟲卵，然後我還可以減少我這個稻草的這個腐敗的問題。講難聽點，它是只有一害，但是很多利。 焚燒確實在短時間之內可以大幅的去降低相關的一個蟲害。事實上，你燃燒的過程當中所衍生出來的一些空氣物質，是我們人眼辨識不出來的。這些物質，它第一個讓人體，我們呼吸道的人會產生一些致癌物質。 田埂項有農民盡等呢，在留一堆又一堆个禾稈，本旦可以做肥个禾稈，這下煞變做係盡難剃頭个農業廢棄物。 我在7月1號才割完稻，我在7月15號就要插秧，稻草怎麼可能在這15天就腐敗掉？ 要多少天？ 正常都，你如果泡水都20天都還不見得會腐敗掉，所以這種東西很麻煩。 耕種个時期就像係駛在鐵枝路項个火車，愛準時到站，赴得著節氣，係誤著仔就會影響收成。鐵牛仔在田項來來去去个緊打田，愛將還無綿个禾稈埋過深啊。為著愛縮短分割禾稈个時間，政府同民間攏盡煞猛愛尋，毋會拖到農民10月中蒔田，禾稈就做得分割个群。這下總算有了新个群了，做得將禾稈分割个時間對14日縮短到7日。 各位農友，你們在沖泡的時候，它下面會有沉澱物，那其實它就是所有的有機質，因為這個東西全部是天然的東西。 熱天臨晝个日頭，辣到愛同人學招仔。幾下个老耕種人，忍等仔，認真个在聽愛仰仔用禾稈个分割群。 這一支是現在是最簡單使用又方便又快速的，因為它就是直接在入水口直接施灑，然後或者是它可以背著那個噴灑的桶，也可以田間這樣均勻的噴灑。以外，還有加上現在就是可以加上這個我們智慧農業的這個無人的這個植保機空飛，所以它已經是非常快速又方便的一個方式。 那這個菌呢，操作很簡單，它只要混了水，然後在水頭的地方放進去，大概7天，5到7天，它就完全可以分解了。而且同時它是一個有微生物肥料的功效，所以它有增肥的效果，又有可以分解稻草，然後減少空污的問題。 這隻群係通過了苗栗農業改良場幾下關以後正選出來个，下後又花了5、6年，正培養出來一等厲害个分解群。 像這雪个群啊，𠊎兜會設定當多關恁仔吼，就像人家唱歌比賽選，吼，像選美樣仔。像第一个部分，選佢纖維分解酵素特別強的。第二關个話，吼，如果講，愛選講好畜个，愛有兜當搞怪个，吼，畜又畜毋成个，該種又淘汰忒。然後來講啊，吼，還有就講，愛泅水个，吼，因為啊，用到水田項啊，吼，還有一个還較嚴格个條件，哦，愛有耐熱，哦，像這種菌啊，吼，它可以耐100度，哦，100度滾水去煮5分鐘，毋會死，哦，也變做異常強恁呢。有恁多關，慢慢慢慢个選，正選出這支稻草分解菌。 開水龍頭就可以了。 開水龍頭就可以了。 欸，那這樣倒就可以了。 對啊，它自己就會那個了。 這隻會泅水个分解菌，只要放到水竇肚，就會跈等水自動个去尋稈來分解。用个方式又簡單又遽。 有啦，𠊎領兩箱人轉去，𠊎兩甲一，𠊎打早吼，放水放淰个吼，當用噴霧機仔噴下去，當過打落去，就等於浸。當然愛試啊，有新个東西愛試啊，毋係較毋會脫水人啊。 𠊎兜開發个這菌啊，吼，佢做得有分解，吼，禾稈个能力，吼，𠊎兜乜有建立个這個呢，哦，發酵量產个技術恁呢，哦，所以講，哦，這支菌，哦，到大湖个該呢，哦，草根項來，哦，篩選出來以後，哦，𠊎兜就開始來從事這產品化研發，田間試驗它的效果也非常好。也人講這有賣過，這都罅無个管節个啦，盡少个啦，盡少管節个啊，無个啦。 立秋前後，𠊎等去到富里農民李貴福个田坵去驗收分解菌个效果。 有賣菌个吼，該佢打田較毋會破禾稈節个起來。該無賣个較會破起來，因為南風一吹，佢都在北片个田脣下都差毋多五六頭禾都會摘死忒。啊，該北風啊，都南片都會摘死忒。 你這角頭項會有盡多禾稈？ 係啦，都禾稈節个，會破破碰碰啊。對苗改場研發个分解菌所發揮个效果，李貴福滿意个講，一般个田需20日正做得蒔田，這个分解菌以後，8日就做得了，省時間又省力，續下來就等等看收成了。